আপনারা আসলে কেনে সময় নষ্ট করইন আমি বুঝি না। আমার আসলে ইতা সময় নাই যে আমি আপনারার কমেন্ট পড়তাম। আর নেগেটিভ কমেন্ট তো ভুলেও পড়ি না, পজিটিভ অইলে হয়তো একটা লাভ রিয়েক্ট দেই বা লাইক মারি, কেয়ার রিয়েক্ট দেই, অউ যায়গি শেষ। আর আসলে যারা নেগেটিভ কমেন্ট করইন, আসলে আপনারার মনে অয়নি যে আপনারার কারণে সেলিব্রিটি অকলর লাইফো কুনু এফেক্ট পড়বো? নো ওয়ে, আসলে কুনু সময়ও না। মানে এতে কিন্তু আমরার লাগি আরো বালা, কারণ ফেসবুকে কিন্তু ইটা নেগেটিভ না পজিটিভ দেখতো নায়, হে একটা ইমপ্রেশন হিসাবে ধরিয়া নিবো, এবং ইটা কিন্তু আমরার লাগি একটা পজিটিভ জিনিস। আপনে যতউ নেগেটিভ জিনিস লেখউক্কা, ইটা আসলে সেলিব্রিটি অকলর লাইফো কুনু এফেক্ট ফালায় না। সো ইটা একবারে বুকামি, সময় নষ্ট করা। আমরার তো আসলে সময়ও নাই পড়ার, মানুষর তো সময় আছে, বেকার মানুষ। সো খালি বইয়া বইয়া অনো কমেন্ট করবা। আসলে এখন পর্যন্ত অনেকে কিন্তু আমরা সিলেটের বিভিন্ন online media, online page, YouTube channel, বিভিন্ন মাধ্যমে কিন্তু আমরা দেখেছি যে আপনি স্বামী খুঁজছেন। আর অনেকে কিন্তু যদি 10,000 কমেন্ট আয়, 8,000 কমেন্ট আছে, "আছি রে ভাই, আছি, আছি গো আফা, আছি, আমি তো আছি, আমি থাকতে তুমি আমি আসলে খুঁজরাম না ভাই। ভাই, আমি আসলে খুঁজরাম না, আমি একটা অ্যাডভার্টাইজ বানানিত গেছলাম, ভিডিওটা ভাইরাল অই গেছে। এখন সবে কইরা, "হাছাউ তুমি জামাই খুঁজরায়নি?" ঠিক আছে, আমি সিঙ্গেল, হয়তো আমি পাইলে বিয়া করিলিমু, বাট আসলে যে ইলা খুঁজরাম ইলা কিচ্ছু নায়, যেলা আর কি সবে বুঝাইরা। না, পাগল অইয়া খুঁজাত নায়। কারণ আসলে বউত আছইন, আমার মেসেঞ্জার যদি আপনারা চেক করইন, তাইলে মাথায় ঘুরাইবো। আমি আসলে কিচ্ছু মাততাম চাইরাম না। দৈনিক কেমন মেসেজ আয়? 500 প্লাস তো অইবো। তো রিপ্লাই কয়টার দেইন? একটারও না। কেনে? আপনে খুচরা করি তারা ইনবক্সো আয়, আপনে তারার কমেন্টর রিপ্লাই দেইন বা না দেইন, ইনবক্সো আইলো কষ্ট করিয়া, আপনে তো রিপ্লাই দিতা পারইন। আমার ইলা সময় নাই, আমি আগেও কইছি। আপনারাও আছইন, আপনারার লগেও যোগাযোগ করতা পারবা। আসলে আমি একটা কইমু, অনেকে দেখা যায় যে কপি করা কমেন্ট লেখিয়া তারা কইন আগে মুখস্থ মারি দেইন, ভিডিও দেখার দরকার নাই, কিচ্ছু দেখার দরকার নাই, হুজুর কও, আওয়ামী লীগ কও, বিএনপি কও, ডাইরেক্ট কপি করি মারিল্লা, তাইনরও মুখস্থ কিনিন। আপনে ওলা মুখস্থ লেখিয়া ধরউক্কা, আপনার বাড়ির অ্যাড্রেস, আব্বার নাম, আম্মার নাম, ভাইর নাম, কিলা কিতা, শিক্ষাগত যোগ্যতা, উচ্চতা কতখান, বয়স কতখান, লেখিয়া ধরউক্কা, কপি করিয়া ছাড়ি দিবা, তাইন বালা লাগলে পরিবার পর্যন্ত আইবা। কথাটা কিলা লাগছে আপনার? ওই, খুব বালা। আপনে আপনার বায়োডাটা ফাটাই দিবা আমারে, আপনার একটা সিভি দিলাইবা বানাইয়া। আমরা আজকের বায়োডাটা যারা ইনবক্সে যোগাযোগ করবা, কমেন্ট। তবে আমার বিজনেস ইমেইলো ইমেইল করলে মনে হয় বালা রেসপন্স পাইবা। ইমেইল করলে? ইমেইল করলে। আমার ইউটিউবো গিয়া, আমার ইউটিউব চ্যানেলো গিয়া অ্যাবাউট সেকশনো দেখিলিবা, ওখানো আমার বিজনেস ইমেইল দেওয়া আছে, আপনারা ওখানো ইমেইল করতা পারইন। একটু কষ্ট তো করাও লাগবো, অত সহজে তো কুইন অফ সিলেট পাইতা না।